అందమైన చెరువులో ముద్దొచ్చే పిట్ట బంగారు తొక్కతో నీళ్లు తాగుతుంది. దీపం అందరాని వస్త్రంపై అన్ని వడియాలే. ఆకాశం నక్షత్రాలు. అమ్మ అంటే కదులుతాను, నాన్న అంటే కదలను. ఎదవ్వలు. ఆకాశంలో ఉంటుంది కానీ మేఘం కాదు, తోక ఉంటుంది కానీ ఎద్దు కాదు. అటు ఇటు తిప్పితే చాలు, పరుగులు తీస్తుంది. గాలిపటం. ఊరంతా తిరుగుతాను, నీళ్లను చూసి భయపడతాను. చెప్పులు. గదులన్నీ తిరిగి తిరిగి గడప దాటి ఇళ్ళంతా నాకి మూల కూర్చుంటుంది. చీపుడు. గబగా నడిచేవి రెండు, కాలు గట్టెక్కి చూసేవి రెండు, కళ్ళు అందిపుచ్చుకునేవి రెండు, చేతులు ఆకలింపు చేసుకునేవి రెండు, చెవులు. ఒళ్ళంతా కళ్ళుంటాయి కానీ ఇంద్రుడు కాదు, కంటమందు నలుపు ఉంటుంది కానీ శివుడు కాదు, పాముల్ని చంపుతుంది పక్షీంద్రుడా కాదు. నెమలి. తలపై టోపీ ఉంది, మహారాజు కాదు, గొంతు దాకా తాగుతుంది. నేను అందరికీ కావాలి. తోకలేని పిట్ట 90 ఆమడలు పోతుంది. లెటర్. పైన ఒక పలక, కింద ఒక పలక, పలకల నడుమ మెలికల పాము. నాలిక. రక్త సంబంధం రవ్వంతా లేదు గాని అందరికీ మామ. చంద్రుడు. సముద్రంలో పుట్టి సముద్రంలో పెరిగి ఊళ్ళోకి వచ్చి అరిచేది. శంఖం. చుట్టూ కంప, కంపల పెంకు, పెంకుల శంకు, శంకులో తీర్థం. కొబ్బరికాయ. నల్లని పండు, పుల్లగా నుండు. ఇంత పండు. చెయ్యని కుండ, పొయ్యని నీళ్లు, వెయ్యని సున్నం, తీయగా నుండు. వాయకాయ. కొబ్బరికాయ. కిటికటి తలుపులు, కిటికటి తలుపులు, గిటారి తలుపులు, ఎప్పుడు తీసినా చప్పుడు కావు. కల్లుడప్పలు. అడవిలో పుట్టింది, అడవిలో పెరిగింది, మా ఇంటికి వచ్చింది, తెతక్కలాడింది. కవ్వం. గోడ మీద బొమ్మ, గొలుసుల బొమ్మ, వచ్చిపోయే వారికి వడ్డించే బొమ్మ. అందరూ. గోడ. తేలు. చిటారు కొమ్మన మిఠాయి పొట్లం. తేనెపట్టు. ఇంట్లో మూలన ఉంటుంది, ఎండకి వానకి బయటకు బయలుదేరుతుంది. అంబరేలా. దేశ దేశాలకు ఇద్దరే రాజులు, చంద్రుడు ఇంద్రుడు. చంద్రుడు చంద్రుడు సూర్యుడు. తెల్లటి పొలంలో నల్లటి విత్తనాలు, చేత్తో చల్లుతాం, నోటితో ఏరుతాం. అక్షరాలు. చింపిరి చింపిరి గుడ్డలు, ముత్యాల వంటి బిడ్డలు.